ވިލިނގިލީގެ ރައްޔިތުން އަޅުގަނޑަށް މިދިޔަ ރިޔާސީ އިންތިޚާބުގަ ވަރަށް ބޮޑު ތާއީދެއް ދެއްވި. އެކަމަށްޓަކާ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑު ތާއީދެއް ދެއްވި. ތާރީޚީ ގޮތުން ވެސް ފާހަގަކުރެވޭ. އަޅުގަނޑު އެދެނީ އެ އެކުވެރިކަން، އެ ޖޯޝު ކުރިއަށް ނެރުއްވަން. އެ އެކުވެރިކަމާ އެކީގަ، އެންމެން އެކުގަ، ވިލިނގިލީގެ ތަރައްގީއަށްޓަކާ އެންމެން އެކުގަ ނުކުމެވަޑައިގެން 21 ވަނަ ދުވަހު އޮންނަ ވޯޓުގަ އަޅުގަނޑުގެ 100% އިތުބާރު އޮތް، ފުރިހަމަ ތާއީދު އޮތް ކެންޑިޑޭޓް ނަމްބަރު 1 ޔަޒްމީދު ހޮއްވަވާ ދެއްވުން. އަޅުގަނޑުމެންގެ އަތުގަ އޮތީ، ވިލިނގިލީގެ ރައްޔިތުން އަތްޕުޅުގަ އޮތީ މި ގޮނޑި އެމްޑީޕީއަށް ދޫކޮށްލުން. އެމްޑީޕީއަށް މި ގޮނޑި ދާނެ ފަދަ އެއްވެސް ކަމެއް ވިލިނގިލީ ރައްޔިތުން ނުކުރެއްވުމަށް އަޅުގަނޑު އެދެން. އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު އޮތް، އަޅުގަނޑުމެންގެ ޕްރައިމަރީ ކާމިޔާބުކޮށްފަވާ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ޔަޒްމީދު ހޮއްވަވާ ދެއްވުމަކީ ވިލިނގިލީގެ ރައްޔިތުން އަތްޕުޅުގަ އޮތް ކަމެއް. އެކަން ނުކުރައްވައިފި ނަމަ، ހިތާމަހުރި ގޮތެއްގަ މި ދިޔަ 5 އަހަރު ދިޔަ ގޮތަށް އެ ގޮނޑީގަ ނަމެއްގަ އިންނަ ކެންޑިޑޭޓަކު މެމްބަރަކު ހޮވިގެން ދިޔުން އެއީ އަޅުގަނޑުމެން އެފޯޑް ކުރެވޭނެ ކަމެއް ނޫން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ވިލިނގިލީގެ ރައްޔިތުން. އެތައް ގިނަ ކަމެއް ކުރަން މިހިރީ ނިންމާފަ އަޅުގަނޑުމެން ވައުދުވެފަ. އެއާޕޯޓް، ހޮސްޕިޓަލް، ދެން ހަމަ ހުރިހާ ކަމެއް. މި ހުރިހާ ކަމެއް ކުރުމުގަ ބަޖެޓާ މިހެން ގޮސް އެތައް ކަމެއް ފާސް ކުރުމާ އެއްބާރުލުން ބޭނުންވާނެ މަޖިލީހުން. އެކަންކަމުގަ އެއްބާރުލުން ނުދޭނެ ކެންޑިޑޭޓަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ޚިޔާލު ތަފާތުވުމާ ބައިބައިވުމުގެ ތެރެއިން ގޮސް އެ ގޮނޑި އަނެއްކާވެސް ގެއްލިގެން ދާގޮތް ނަހައްދަވާ. އަޅުގަނޑަށް ތިބޭފުޅުން ރިޔާސީ އިންތިޚާބުގަ ދެއްވި ބޮޑު މެޖޯރިޓީ އެ އެކުވެރިކަން ދައްކަވައިގެން މިރޭން ފެށިގެން ހުރިހާ ޚިޔާލު ތަފާތުވުމެއް ދޫކޮށްލައްވާފަ، ޒާތީ ތަޢައްޞުބް އެއްކާރި ކުރައްވާފަ، ހުރި ކޮންމެ ހިތްހަމަނުޖެހުމެއް ވިޔަސް އެއްކާރި ކުރައްވާފަ، ޕާޓީއަށްޓަކާ، ގައުމަށްޓަކާ، އަޅުގަނޑަށް ތި ކުރައްވާ އިތުބާރަށްޓަކާ އެންމެ އެކަތިގަނޑަކަށް ވެވަޑައިގަންނަވާ. އެކަތިގަނޑަކަށް ވެވަޑައިގެން ޔަޒްމީދު ހޮވެވުމަށް މިރޭން ފެށިގެން އަޒުމް ކަނޑައަޅުއްވާ. ތިބޭފުޅުންނަކީ ޚިދުމަތްތެރި ބޭފުޅުން. ރަށުގެ ތަރައްގީއަށް މީގެ ކުރިން ވެސް އެތައް މަސައްކަތެއް ކުރެއްވި ބޭފުޅުން. ޚިޔާލު ތަފާތުވާނެ ވަގުތެއް ނޫން. މިތާގެ މިރޭ ކިޔެވުނު އާޔަތްތައް ވަރަށް މުނާސަބު. ވަރަށް މުނާސަބު. އަޅުގަނޑުމެން ތެރޭގަ އޮންނަންވީ އެ އާޔަތްތަކުން އެ ދޭ އިރުޝާދުގެ ރޫޙު. އެކުވެރިކަން. އެކުވެރިކަން، އެއްބައިވަންތަކަން. ހެޔޮ ކަންކަމުގަ އެކަތިގަނޑަކަށް ވުމުގެ އާދަކާދަ. ހެޔޮ ކަމަކަށް މި ވަނީ ފާޅުގަ ފެންނާން ހުރި ކަންކަމުގަ، ރައްޔިތުންނަށް މިކަމުގަ އޮތީ ހެޔޮކަންކަން އިނގޭ ކަންކަމުގަ އަތުގަ ހިފުން އެންމެ އެކަތިގަނޑަކަށް ވެގެން. ރަށަށް މިއޮތީ ތަރައްގީ އައިސް ކުރިމަތީގަ އޭގަ ކޮޅުފައިން ޖަހާ ދޫކޮށްލާ 5 އަހަރު ބޭކާރު ކޮށްލުން ނުވާނެ ހެޔޮ ކަމަކަށް. އެންމެ އެކަތިގަނޑަކަށް ވާންވީ މިހާރު. މި ވޭތުވެދިޔަ ތަން ދޫކޮށްލައްވާ. މިދިޔަ ދެތިން ހަތަރު މަސް ދޫކޮށްލައްވާ. ޚިޔާލު ތަފާތުވުމުގެ ދިޔަ ދުވަސްތައް. އެންމެ އެކަތިގަނޑަކަށް ވެވަޑައިގެން މި އަތުގަ އޮތް ގޮނޑިއެއް ޔަޒްމީދު އެ ގޮނޑިން ހޮވައިދެވުމަކީ އަޅުގަނޑުމެންގެ އަތުގަ އޮތް ކަމެއް. އެކަން ކޮށްދެއްވާ.